काम गिला चोले है। तो दादा, जोहार। हाँ, जोहार। तो অলপ यहाँ कामटा किरकम चोले है, অলপ बताई दे। कामटा हमदार माने हमदार उत्सवटा अलगे हमदार चैत के चैत परब के। মানে চৈত পরব কে আমি এটা সবাই লাগভাগ করতে है इधर जाते মানে সাংকেতিক करना। ওটাই कारण हमने व्यक्ति शब्द करना है बाबे बर निजर समाज रे कि हमनार এটা कामटा आग बढ़ाबो, যাতে आग बढ़ा के बोल के हम है। ये कारण 29 और 30 से हमने के दुईटा कार्यसूची है। हाँ हाँ वही लेके हमने के ऊपर हमने ये जे काम काज लगते हैं। तो सबे दिকে এদিকে সবকে কাম মিলাই গেছেন। আর হিয়া পুরা দাদা, জোহার। তো মুই हमने অলপ এদিকে ঘুরকা পাই। তো আর এদিকে हमने বাকি দাদা ভাইগুলা সবকে কাম করে हैं। তো हमने এখন ওদিকে যাবই আর ওদিকে যাইকে খোঁজ করবো যে সবড়াগুলা মানা হেন। তো हमने এখন যাবো, ওসবকে খোঁজ করবো যে কিরকম চলে কাম। तो जोहार गाइस, रावड़े सब मन के स्वागतम জানাती हमनी के यूट्यूब चैनल में और आशा करते सब मन भाले आहा। तो सबाई के स्वागतम জানাती हमनी के एक नতুन वीडियो में। और आज हमनी मन आई के पाई गली हमन हिया तो बोरगांग में और बोरगांग के जोन न्यू केतला टी स्टेट में हमनी आही और वर्तमान हमनी आही यहाँ के जोनटा फील्ड में आही और यहाँ हमनी के जोनटा प्रजा समाज के একটা ডাঙর मीटिंग हुआ है। तो हुआ मैं आली तो मोर লগর लगे राकेश लगे। तो राकेश से यहाँ काम में व्यस्त हो क्या है। तो मैं यहाँ आली और आई के बहुत ভাল লাগলে। তো ওটা সোচলি যে यहाँ के प्रोग्रामটা কেখন माने कौन दिन माने होई और प्रोग्राम के विषय में हमनी के दादा अजीत दादे रहें। तो हमनी अजीत दादा से पूछ करबो जे प्रोग्राम के विषय में और तारीख गिला कौन तारीख में है। तो तोहनी मन के जनाई दिले से तोहनी सभी को आए पारबा और हमनी के जितना पोता दादा भाई गिला हैं और माँ बाप गिला हैं सबाई के अनुरोध জানাতে है जे सबाई को आए के यहाँ सहयोग करबा बोल के। तो हमनी এখন যাবই অজিত দা ঠিন আর অজিত দা ঠিন যাইকে তোর যোগাযোগ মানে কথা পাতবই যে অজিত দাদের কিরকম আছে মানে কামগিলা আগবাড়ায় হেন বলকে। তো চলো, हमनी এখন যাবই অজিত দা ঠিন। তো এখন हमनी অজিত দাদের আহেন আর অজিত দাদের ঠিন যাবই আর অজিত দা ঠিন যে মানে जानबोई जे प्रोग्राम के विषय में और प्रोग्राम के डेट गिलाओ माने कोनटा तारीख में प्रोग्राम होगला सबखनी কথা जानबोई। तो ये जे हमनी लोग हमनी के अजित दा। तो जोहार अजित दा। जोहार जोहार। তো আজিকের এই যোনটা यहाँ के प्रोग्राम के ওই प्रोग्राम के যোনটা উদ্দেশ্যটা আর মানে কোন আর কোন तारीख में प्रोग्राम है ওগুলা के विषय में অলপ हमनी के ऑडियंस गिला के জানাই দিলে ভাল হতে। প্রথমে আসামবাসী রাজ্যকে নমস্কার। গতিকে বিশেষকৈ আজি আমাৰ বৰগাঁও চাহ বাগিচা খেলপথাर में हमारा यहाँ प्रजा समाज के যেগুলা যে আমরা চৈত উৎসব সেতরা পরব আর আম পরব, গতিকে এই প্রোগ্রামটা লেকে আমরা 29 30 আর প্রোগ্রামটা পাতা হয়ে। তো ওই উৎসবটা লেকে আজ আমরা গোটে আমরা প্রজা সমাজগুলা যেগুলা है যুবকগুলা বিশেষকৈ আজি হাতে কামে পুরা লাগে है যাতে এই প্রোগ্রামটা যাতে মানে সফল হোক। তো এটা লেকে গোটেই হাতে কামে লাগে है। গতিকে বিশেষকৈ আমরা যোনটা আসাম के যেগুলা যে আমরা প্রজা সমাজ के যেগুলা যে মুরব্বী है और प्रजा समाज के যেগুলা রাইজ, এই রাইজ যাতে आसाम में कोना सुखे है, बस्ती हो, बागान हो, जाते 29 30 हम जो प्रोग्राम पाए थे 29 30 जाते हम यहाँ राजगुला आबार अनुरोध जनाते हैं प्रजा समाज के जिगुला है। और जोटा 29 तारीख के हम रीति रिवाज है, परंपरा है। गतिके प्रथम हम 29 30 29 तारीख के। আমরা সমাজকে যেগুলা রীতি রিবাজ আহে, তো ওটা নিয়ম নীতিগুলা সবগুলা হবে। আর 30 তারিখে আমরা বিভিন্ন জাতি জনগোষ্ঠীগুলাকে আমরা অতিথিগুলাকে আমরা হাঁকাই হে, যাতে আমরা আসামে বিভিন্ন জাতি জনগোষ্ঠী হে, যাতে এই জাতিটা লেকে আমরা জাগরণ আনতে को जे है। और বিভিন্ন জাতি জনগোষ্ঠী के लेके हमरा कांधे कांधा किरकम हाथे हाथे मिले के समाजটাকে আমরা আগ বাড়াবার কারণে আমরা এটা 29 তারিখ 30-এ আমরা প্রোগ্রাম এটা পাতা হয়ে है। গতিকে এই উৎসবে যাতে বিভিন্ন জায়গা সে আমরা সমাজকে যেগুলা আমরা প্রজা সমাজকে যেগুলা রাইজ আহে, যাতে আবার কেন অন্য জানাতে হি। আর আমরা यहाँ বিভিন্ন বুদ্ধিজীবীগুলো আহে, যাতে আমরা কিবা কিছু হয়তো আমরা আজি यहाँ 3টা বাজে আমরা এটা পাই থি। গতিকে এই অনুষ্ঠানটা যাতে আমরা 29 30-এ আমরা যাতে কপাল হতে পারবো, এটি আমরা আশা আহে। তো हमनी के অজিত দা লগে কথা পাতকে ভাল লাগলে যে প্রোগ্রাম के বিষয় में हमनी के जोन তথ্য দিলে, ওই তথ্য মতে हमनी গম পালে যে हमनी के 29 30 तारीख में यहाँ प्रोग्राम है। আর এই প্রোগ্রাম को উপলক্ষে यहाँ তো দেখে পায় সবে कोई নিজের নিজের কাম में লাগি আহেন। আর কাফি ভাল কথা নিজের জাতি কারণে আর এটা বিশ্বনাথ जिला के लेके पता हो है। तो हमनी के जोनटा जो हमनी के प्रजा समाज के जोन दादा भाई আহেন, जोनगिলা সবাইকে আইকলা অনুরোধ জানাতে কি হয়? সবাই নিশ্চয় মানে আশাবাদী, আমরা নিশ্চয় আবে বলকে আমরা মানে আশা রাখতে হি, যাতে প্রোগ্রামটা যাতে ভালো হোক, আমরা নিজের জাতিটাকে লেগে যাতে গৌরব হোক, নিজের জাতিটাকে যাতে আগ বাড়াইকে নিয়ে যাক, নিজের সংস্কৃতি, নাচ গান, বাখা, কলা কৃষ্টি এগুলো যাতে বাঁচাবার কারণে আমরা এটা বিশেষ আমরা এটা কলা কৃষ্টি বাঁচাবার কারণে, নিজের বাখা হয়, নিজের রীতি রিবাজ হয়, এটা বাঁচাবার কারণে আমরা বিশেষ এটা আমরা 29 30-এ আমরা প্রোগ্রাম রাখা হয়েছে। তো ধন্যবাদ নেটে। তো জোহার। তো সবাইকে জোহার আসাম রাজ্যকে। তো সবে कोई प्रोग्राम में आबा। আর এদিকে তো দেখে পাই সবে कोई নিজের নিজের কাম में भी लाग गए। তো চলা हमनी এখন যাই के हमनी के जोन दादा গিলা আহে, সবে कोई जोन গিলা কাম করে হেন, তো हमनी সব দিন যাবো আর কিরকম কিরকম কাম কি কি কাম গিলা করে হেন, ওইগুলা हमनी সবখিনি ডিটেলসে हमनी জানার গিলা চেষ্টা করবো। হ্যাঁ, তো এখন हमनी এই হ্যাঁ একটা মানে এই যে তুমি দেখে পাই হ্যাঁ একটা মানে ঘর বানায় হেন। তো এইটা কি ঘর बनता है, মানে ওইটা हमनी यहाँ যাই के पूछ করবে। তো এই যে তুমি দেখে পাই হ্যাঁ, তো এই দাদা এই ঘরটা যে বনতে হয়, এটা ঘরকের বিষয় में অলপ বল দিলে ভালো হতেন। এই ঘরটা হলে আমাদের প্রজা সমাজকের নিজের জনটা আমাদের দেব দেবতা, আমাদের যেটা আগের মানুষ, পূর্ব মানুষ আকু আবা বলি, ওইসবে আমাদের এই ঘরটা মে ভিতরে ঘর একটা থাকেল, ও ঘরটা মে আমাদের পূজা করি। হ্যাঁ, হ্যাঁ। জনটা আমাদের প্রকৃতি জনটা আহে, আমাদের গছ গছনি ফলমূল। আজি এই জনটা সেতরা উৎসব জনটা পাতলি, এটা সেতরা উৎসব আমাদের আম্বা কের লেইকে আমাদের একটা পরব পাতি। আমরা আমাদের কুই পর্যাগুলো আহে, এইগুলো যাতে আসেন, এই আজকে আমাদের এই পূজা পরম্পরাগুলো দেখবেন বলকে মই আশা করি আহি। আর এটাই হলো আমাদের কামকাজ। আর বিভিন্ন ধরনের আমাদের লড়া খুব কামকাজ বাকি। তো দাদাদেরকে লগ পাইকে ভাল লাগলে যে দাদাদের বাতাই দিলেন ইয়াকে ডিটেলস, মানে এই ঘরটাকের যে এই ঘরটাকের বিষয় নিয়ে একদম টোটালি কথা বাতাই দিলেন। তো হনুমান দেখ শুনলা, তো আশা করি সম্মান আবা বলকে। তো আরো हमनी এদিকে আহেন দাদাদেরকে ওসবকে জায়গা हमनी पूछ করবে। তো এখন हमनी के যার লগে মুই ঘুরে কাইরি, মানে हमनी के রাকেশ, তো সব দিকে যাই আহি, সব দিকে কাম চাম করে আহেন। তো हमनी এখন ওয়াকে যাইকে पूछ করবো, অলপ চলপ মানে ডিটেলস সে বাতাবে না। তো রাকেশ, জোহার। জোহার, জোহার, জোহার। তো আজকের প্রোগ্রাম के বিষয় में অলপ বল দে। আমাদের হিয়া মানে সেতরা উপলক্ষে একটা প্রোগ্রাম পাতা হয় 29 আর 30 তারিখে, যাতে সবাইকে রিকোয়েস্ট আহে কি যাতে আবেন 29 আর 30। यहाँ মানে বহুত ডাঙর সে প্রোগ্রাম একটা পাতা হলে আমাদের হিয়া তো বিশ্বনাথ জিলা में। তো 29 30 তারিখ में আহে, গাঁওটা হবে বরগাঁ নিউ কেতলা সেন্টার কিনারে মুঠোতে। তো সবাইকে অনুরোধ আহে যে সবাই আলে ভাল হয় আর। আর तोहनी के प्रजा भाषा से बोल दे, हमनी के जितना মানে এটি প্রজা দাদা ভাই গিলা কে হয় সব অলপ রিকোয়েস্ট কর দে, তখন অলপ বেশি ভাল লাগে। মাইমা মানে ক্ষেত্র উপলক্ষে প্রোগ্রাম পাতে গিয়া হানে, তো দাদা ভাই তাই সাই তাই আবা গোটে মানে বাহিল তাকে অনুরোধ কি জানা বড় মাম। তো আশা করছি সবে কই यहाँ आबा बोल के और प्रोग्राम में सबे कोई मिलजुल के यहाँ नाच गान करबे। और तोहनी मान देखा सब कोई है यहाँ जे इतना गरम दे है, तथापि सबे कोई माने हमनी के यदि ए लेके मामबो तोर गोटे रास्ते मिलो हाना काम की काम काज की ही ना बोड़े जाते। সহায় সুগিচিতা হি না বড়ে যাতে জলদি ঠিক আনে যে। তো গাইস, আজি হিয়া আইকে মুই নাই सोचले যে এরকম একটা হিয়া হয়ে है বলকে। তো যখন আলি তখন খুবই ভাল লাগলে हमनी के राकेश लगे, राकेश भाई लगे, माने লগरे लागे मोर। तो आशा करती जितना हमनी के ऑल आसाम के जितना हमनी के प्रजा दादा भाई गिला सबे को हिया अभी और सहयोग करी बोल के आशा रखली। और এই ভিডিওটা जितना পারি हमनी के एकदम शेयर करी बोल के आशा रखली। तो সবাইকে জোহার, নেক্সট ভিডিও हमनी লগ পাবই। আর যদিন মানে প্রোগ্রাম হবে, প্রোগ্রাম দিন हमनी तो हमनी के দেখাবই যে कितना মানুষ ভিড় হবে হিয়া। তো এখন के लिए बाय बाय।